ជាបឋមអ្នកខ្ញុំសូមគោរពជម្រាបសួរគណៈអធិបតីអ្នកខ្ញុំសូមគោរពជម្រាបសួរសម្តេចត្រង់ឯកឧត្តមលោកជំទាវលោកលោកស្រីអ្នកនាងកញ្ញាទូរទស្សនិកជនជាទីគោរពដើម្បីចូលរួមទិវាពិភពលោកប្រយុទ្ធនឹងជំងឺអេដស៍មួយធ្នូឆ្នាំ2023កាកបាទក្រហមកម្ពុជានិងក្រុមការងារអិសរជនឆ្នាំថ្នាក់ជាតិរួមសហការដោយអគ្គនាយកដ្ឋានទូរទស្សន៍ជាតិកម្ពុជាបានរៀបចំនៅកិច្ចពិភាក្សាស្ដីពីសហគមន៍តែមួយដឹកនាំឆ្ពោះទៅបញ្ចប់ជំងឺអេដស៍ដែលនេះគឺជាប្រធានបទបានកំណត់ដោយអង្គការ UNAIDS សម្រាប់ទិវាពិភពលោកប្រយុទ្ធនឹងជំងឺអេដស៍មួយធ្នូឆ្នាំ2023នេះតែម្ដងចាកកិច្ចពិភាក្សានៅក្នុងថ្ងៃនេះប្រពំធ្វើឡើងនៅទីស្នាក់ការកណ្ដាលកាកបាទក្រហមកម្ពុជាក្រោមអធិបតីភាពដ៏ខ្ពង់ខ្ពស់លោកជំទាវពុំចន្ទិនីអគ្គលេខាធិការកាកបាទក្រហមកម្ពុជានិងជាអនុប្រធានក្រុមការងារអិសរជនឆ្នាំថ្នាក់ជាតិដែលមានការចូលរួមដោយអាយុដំលោកជំទាវលោកលោកស្រីអ្នកនាងកញ្ញាជាថ្នាក់ដឹកនាំមន្ត្រីអញ្ជើញពីកាកបាទក្រហមកម្ពុជាសាខាកាកបាទក្រហមរាជធានីអញ្ជើញពីក្រសួងសុខាភិបាលអាជ្ញាធរជាតិប្រយុទ្ធនឹងជំងឺអេដស៍អង្គការដៃគូក្រមប្រជាជនគុណលឹះនិងសិស្សនិស្សិតជាច្រើនរូបជាកិច្ចចាប់ផ្ដើមនៃកម្មវិធីនាងខ្ញុំអនុញ្ញាតគោរពអញ្ជើញលោកជំទាវពុំចន្ទិនីអគ្គលេខាធិការកាកបាទក្រហមកម្ពុជានិងជាអនុប្រធានក្រុមការងារអិសរជនឆ្នាំថ្នាក់ជាតិអញ្ជើញមានមតិសំណសំណាលនិងប្រកាសបើកកិច្ចពិភាក្សាសូមគ្រប់អញ្ជើញសូមក្រាបថ្វាយបង្គំព្រះថេរានុថេរៈគ្រប់ព្រះអង្គសូមក្រាបថ្វាយបង្គំព្រះករុណាជាអង្គម្ចាស់ជីវិតលើត្បូងលោកម៉ែព្រះប្រធានកិត្តិយសកាកបាទក្រហមកម្ពុជាជាទីគោរពសក្ការៈដ៏ខ្ពង់ខ្ពស់បំផុតថ្ងៃនេះខ្ញុំពិតជាមានសោមនស្សរីករាយឥតឧបមាដែលមានឱកាសបានចូលរួមក្នុងកិច្ចពិភាក្សាដើម្បីចូលរួមទិវាពិភពលោកប្រយុទ្ធនឹងជំងឺអេដស៍មួយធ្នូក្រោមប្រធានបទសហគមន៍តែមួយដឹកនាំឆ្ពោះទៅបញ្ចប់អេដស៍ជំងឺអេដស៍ចំណុចនេះដែលខ្ញុំកត់សម្គាល់ខ្លាំងមែនទែនគឺប្រធានបទឆ្នាំនេះពិតជាមានអត្ថន័យជ្រាលជ្រៅណាស់ដោយផ្ដោតសំខាន់ទៅលើការចូលរួមពេញលេញនិងប្រកបទៅដោយសមភាពនិងបរិយាប័ន្នរបស់ក្រុមដែលជាសកម្មជនប្រយុទ្ធនឹងជំងឺអេដស៍ក៏ដូចជាក្រុមដែលរងគ្រោះនិងទទួលផលប៉ះពាល់ដោយផ្ទាល់និងដោយប្រយោលពីសំណាក់មេរោគអេដស៍ជំងឺអេដស៍ស្របនឹងខ្លឹមសារជាសារវ័ននៃប្រធានបទនេះនឹងអ្វីដែលរាជរដ្ឋាភិបាលកម្ពុជាបាននិងកំពុងតែអនុវត្តប្រកបដោយមោទនភាពនិងភាពជោគជ័យក្នុងនោះក៏មានកាកបាទក្រហមកម្ពុជានិងក្រុមការងារអិសរជនឆ្នើមដែលបានចូលរួមយ៉ាងសកម្មនិងរស់រវើកក្រោមការដឹកនាំដោយផ្ទាល់ពីសំណាក់សម្ដេចកិត្តិប្រិតបណ្ឌិតបុណ្យរាណីហ៊ុនសែនជាប្រធានកាកបាទក្រហមកម្ពុជានិងជាអិសរជនឆ្នើមថ្នាក់ជាតិខ្ញុំសង្កេតថាកិច្ចពិភាក្សានេះនឹងដំណើរការទៅប្រកបដោយផ្លែផ្កានិងគួរជាទីចាប់អារម្មណ៍ជាប្រយោជន៍យ៉ាងធំធេងដល់បងប្អូនក្មួយក្មួយជាពំខានឡើយខ្ញុំសូមប្រកាសបើកកិច្ចពិភាក្សាចាប់ពីពេលនេះតទៅសូមអរគុណចា៎ឯកឧត្តមលោកជំទាវលោកលោកស្រីអ្នកនាងកញ្ញានៃអង្គពិធីនិងទូរទស្សនិកជនជាទីគោរពនាងខ្ញុំក៏សូមអនុញ្ញាតជម្រាបជូនដែរថាកិច្ចពិភាក្សានៅក្នុងថ្ងៃនេះនឹងដំណើរការទៅក្រោមការដឹកនាំសម្របសម្រួលដោយលោកជំទាវម៉ែននារីសោភ័ក្រអគ្គលេខាធិការរងទី1កាកបាទក្រហមកម្ពុជានិងជាអនុប្រធានអចិន្ត្រៃយ៍ក្រុមការងារអិសរជនឆ្នាំថ្នាក់ជាតិសូមអបអរសាទរជាសូមស្វាគមន៍ដល់វាគ្មិនរបស់យើងឯកឧត្តមទៀផល្លាអនុប្រធានអាជ្ញាធរជាតិប្រយុទ្ធនឹងជំងឺអេដស៍ចាសូមស្វាគមន៍វាគ្មិនកិត្តិយសលោកសាស្ត្រាចារ្យជំនួយអុកវិជាប្រធានមជ្ឈមណ្ឌលជាតិប្រយុទ្ធនឹងជំងឺអេដស៍សើស្បែកនឹងកាមរោគនៃក្រសួងសុខាភិបាលចាសូមស្វាគមន៍វាគ្មិនកិត្តិយសលោកអឹងប៉ូលីនទីប្រឹក្សាពិគ្រោះយោបល់យុទ្ធសាស្ត្ររបស់អង្គការ UNAIDS ប្រចាំប្រទេសកម្ពុជាសូមស្វាគមន៍វត្តមានវាគ្មិនកិត្តិយសលោកសុកជួបចម្រើននាយកប្រតិបត្តិអង្គការខាណាចា៎នឹងសូមស្វាគមន៍វត្តមានវាគ្មិនកិត្តិយសលោកផង់ណាវសុខុមតំណាងឲ្យយុវជន
จ้าสมกรบอกุลเจียบันโตตอนนี้เนียงขยมอันญาตประกุลเวติกาจูนลูกจุ่มเตียวไม้ในรีสอร์ทแพะดำใบทัวกาสำหรับสำรวนในกิจพิพิธสาสมกรบอันเชิญสมกรบสำนักอายัดดำลูกจุ่มเตียวเนี่ยอกญาอกญาโลกโลกสลายเนี่ยเนียงกัญญาบองปองรวมเจียบขมวยเจียบเป็นเซ็กขมวยขมวยอยู่จนเจียตีสันลายรอบอ่านไงนี่ขนมเนียมกะกบาดกระห้องการปิจีดามเบียนสำได้เปรมหักสัตรัยเปรียบวรรีเมียดาชิดขมายลูกไม้นรดอมในเนียเซนโลจีเปรียประเทียนเกตยูนังเมียนสำได้เกตเตปรมดัดบนอริยนไซน์จีประเทียนนังจีอิสระชนชนาธนาชิดในเวทิกาเพียบจีเนตดักนอมดัมบอนอาซีปาซิเฟชลายตอเมโรเอตจงือเอตนังกาอภิวัตในการปิจีนิขยมเมียนเกตยูตามใบโจรวมในขนมธนะเจเนะสำหรับสมรู้ในขนมกัจปิเพียซาสดายมปีสหกรมแต่ม้วยดักนอมชูเตอร์บรรจบจงเกอเอ็ดหายได้ขนมเป็นนี่คือเจียออกกะได้เรียรัฐาภิบาลนางประรบติเวียปิภพโลกประโยชน์จงเกอเอ็ดม้วยธนูเลือกตีสามซับปิธีการนี้โลกบาลประกาศหายท่าประเทศบอดนี่คือกำหนดล่างได้องค์การยูเอ็นเอ็ดจังขยมสมเชิญโลกองค์ปลินได้เชียร์ให้ท่าตีปรึกษาไปกรุยบาร์ระบบองค์การยูเอ็นเอ็ดในยังหากัดใครนี่ในขนมประจำในปฏิกรรมปจีไลทุกกาเบาสลายท่าใต้ประเทศบอดนี่มีอัตนาในสาระสำคัญอย่างนั้นจูบมองโอนรวมเชียร์จะสมเชิญตีมุ้ยกูบ่มนองในประเทศบอดนี่ยังจังเลือกหลังนึ่งตัวสกอร์เนี่ยไว้ได้เชียร์สมัติพาร์หนึ่งการโจรวมชมในได้สหกรมบานโจรวมกับลองมาหนึ่งนึงการชลาวต่อเป็นหนึ่งจุ่มเอสได้ยืงตัวบานในโจกใช้มันแต่ขนมปฏิกรรมไปเชียร์เต้ปันตายปฏิมวยจำนวนในขนมปีพบโลกปันตายตัวเต็มหนุนก็ยืงโยกอาการนี่ดำใบอัมเปียวไปนี่อยู่ดำใบช่วยชมรถเหมือนไทม์ถ้าเวอย่างนั้นเอาการดักนวมระบบสหกรมก็โดยจะการช่วยความตัวสหกรมในขนมการรวมจำนายในการการฉลาดตอบตัวนุ่มเอโรเอนิกไอบานเมียนแต่เสตเพียบให้ไอผู้เกย์ทั้งบานเป็นเจนในสกราหนุ่มโกระบบผู้กอดนั้นไอบานเป็นเล่นในขนมการโจรวมจำนายในการฉลาดตอบตัวนุ่มเอโรเอนิกจำนวนที่ปีคือจังจุ่มร้อยไอเมียนกาความตัวปัทไทม์เตี้ยที่ติดเซตแต่ตรงจุ่มมวยหนึ่งทาริกาก็โดยเชี่ยปัจจัยกระเตะดับใบช่วยจุ่มร้อยเอาไอเพียบจีเนตดักนอมระบาดสากุมนั้นกันไตตัวลมตัวเลี้ยให้หนังบานเป็นเลยให้จุ่มนาทีใบคืออัมเปียวันเดียวไอดอสไรที่ติดเซดอจันนูโอปัสสันเนียนี้ได้อายุเรียงการบัญชีสกราโนโปดูกับเพียบดักนอมระบาดสกุลของการฉลาดตอบในมิโรเอ็ดนั้นทั้งอย่างนั้นเอาความโจรวมจุ่มนายในบานเป็นเลยในขนมกาเรียบจำแผ่นกาให้กับโดยเชี่ยการอนุวัติในการบิทีเซมเซ็งดับใบดอสไรในปัญหาในยืนจูปเตียให้ทั้งอย่างนั้นรวมจุ่มนายในบานเป็นเลยในขนมกาฉลาดตอบในมิโรเอ็ดนั้นบ้างได้ให้ทายตุสนาสกอเจ้าบัณฑิตจิตตุสนาระบบอาญาทอเชียร์ประโยชน์ในจุ่มเอ็ดได้ตำนางเอาให้ท่ายนกาในกาสำหรับสำรวจปัญหาเอตในการปิจิยังไม่ยังไม่ได้จ้าจังสมเจอไอ้ดอมเตียพลาเชิงเมียนตุสักจ้าจิตตุเตอภิครอมหรือกับโกกาในโครงการประโยชน์ในการเดินในจึงเอนี้คือบานจัดตุกปิจิปุรวดได้จิสหกุมคือจิสโนลกันดาในกาฉลายตอบนั่นคือซ้อมจุบวยดังกูกาบอรีรัฐาภิบาลให้จีบิเซกในขนมอภิกรมบอแผนการจดสาชีตนั้นคือยืงจัดตกไตรเก่าบานขนมนี้คือยืงมีนเนี่ยดักน้อมบานมีในทานเนี่ยรีบจำกูโยบายเนี่ยได้ดอนเสวะให้นั่งเนี่ยได้ข่าวทาปจีปุรดปชมุกให้นั่งปจีปุรดได้โรงครูบานจังคือตั้งใบมุมนั่นคือสมาธิบ่ามาธิบ่าจังคือแต่ตรงนั้นเทียนบอดนั่นคือมีเดทากดคือจีเนี่ยได้โจร่วมในครองกรุ๊ปดำเนินการตั้งอ้อในครองการได้ยื่นเรียบจอมกำหนดยุทธศาสตร์หรือก็กำหนดอัติภีหรือก็จัดใจทวิกาไอ้นั่นคือตั้งหูตั้งอ้อจังบ่าในขนมตีนนี่ก็ยังมีวัตถุเมียนระบอองการประโยชน์นั่งจมือเอ็ดตาโตสนะระบอโลกสกจมร้านได้เชนในยุครัฐบาลระบอองการคันนานั่งยางไม่ได้จ้าจมพัวประเทศระบอในจ้าตีกายโยลเคยบอกหางขยมขนมเนียมเจียสกุมสิเวล
ជាអ្នកធ្វើការផ្ទាល់ជាមួយសហគមន៍យល់ថាប្រធានបទនេះគឺជាប្រធានបទមួយសំខាន់ដែលអង្គការ UNAIDS បានកំណត់នៅក្នុងឆ្នាំ2023នេះពីព្រោះទិសដៅរបស់ពិភពលោកឆ្ពោះទៅរកការបញ្ចប់អេដស៍នៅឆ្នាំ2030ហើយជាបទពិសោធន៍នៃការឆ្លើយតបបញ្ហាអេដស៍យើងឃើញថាយើងមានពេលប្រហែលជា7ឆ្នាំពីឥឡូវទៅហើយពេលវេលាដែលមាននេះមិនច្រើនទេបាទដោយឡែកកម្ពុជាយើងបានកំណត់ពោះទៅរកការបញ្ចប់ការរាតត្បាតនេះឆ្នាំ2025អញ្ចឹងបើរាប់ពីឥឡូវក៏កាន់តែខ្លីទៀតប៉ុន្តែបទពិសោធន៍ដែលយើងបានធ្វើកន្លងទៅគឺយើងឃើញថាកម្ពុជាបានដាក់ចេញនៅគោលនយោបាយមួយគោលការណ៍មួយដែលផ្ដល់ឱកាសឲ្យអង្គការសង្គមស៊ីវិលនិងសហគមន៍ជាជនរងគ្រោះនេះបានចូលរួមហើយធ្វើឲ្យបទពិសោធន៍ហ្នឹងគឺក្នុងរយៈពេលជិត3ទសវត្សរ៍ហ្នឹងយើងទទួលបានជោគជ័យដូច្នេះពេលវេលាដែលយើងនៅប្រមាណឆ្នាំ7ឆ្នាំជាលក្ខណៈសកលនិង2ឆ្នាំសម្រាប់កម្ពុជានេះគឺអង្គការសហជីវជាតិយល់ឃើញថាជាឱកាសមួយដែលយើងត្រូវតែពន្លឿននិងបង្កើនល្បឿនធ្វើម៉េចយកប្រជាជនដែលជាអ្នករងផលប៉ះពាល់ផ្ទាល់ហ្នឹងឲ្យគាត់ចូលរួមឲ្យបានពេញលេញដើម្បីយើងអាចសម្រេចគោលដៅនឹងបាននៅក្នុងនេះក៏យើងមានវត្តមានលោកគីមីមានប្រសាសន៍ក្នុងនាមជាយុវជនដូចសណៈយ៉ាងម៉េចដែរចា៎អ្វីដែលសំខាន់គឺការចូលរួមរបស់យុវជនក្នុងការបង្កើតជាសហគមន៍ហើយយើងដឹកនាំដោយខ្លួនឯងដោយសារតែយុវជនគឺជា the powers of change គឺជាការផ្លាស់ប្ដូរសម្លេងនៃការផ្លាស់ប្ដូរអញ្ចឹងការចេញពីយើងទាំងអស់គ្នាជាយុវជននិងសហការជាមួយរដ្ឋាភិបាលហើយនេះហើយជាអត្តន័យសហគមន៍តែមួយពាក់ព័ន្ធទៅនឹងការងារដែលនេះនៅក្នុងការផ្ដល់សិទ្ធិអំណាចជូនទៅដល់សហគមន៍ដែលរងគ្រោះនេះហើយដែលមកយើងថាជាង20ផ្លាយម៉ឺននេះនេះថាតើនៅខាងផ្នែកមជ្ឈមណ្ឌលជាតិប្រយុទ្ធជំងឺអេដសាស្បែកនឹងការមរោគនៃក្រសួងសុខាភិបាលនេះមានយោបល់ឬក៏មានទស្សនៈយ៉ាងម៉េចខ្លះនៅក្នុងការបំពេញភារកិច្ចប្រចាំថ្ងៃចា៎ប្រទេសកម្ពុជាយើងធ្លាប់ទទួលរងគ្រោះនៅការរាតត្បាតមេរោគអេដដែលមានកម្រិតខ្ពស់ក្នុងតំបន់អាស៊ីប៉ាស៊ីហ្វិកកាលពីឆ្នាំខ្ញុំនិយាយពីសន្តិបត្តិ30ឆ្នាំមុនអ្នកណាក៏ដឹងដែរខ្ញុំសូមឯកភាពទាំងស្រុងពីរឿងការចូលរួមសហគមន៍ក្នុងកម្មវិធីជាតិក្នុងកម្មវិធីបង្ការតុបស្កាត់គឺសហគមន៍ក្នុងកម្មវិធីក្របខ័ណ្ឌឆ្លើយតបនឹងប្រយុទ្ធប្រឆាំងជាមួយជំងឺអេដនេះគឺយើងបានផ្ដល់ឱកាសទៅតាមលទ្ធភាពតាមឱកាសដែលយើងមានគឺយើងតែងតែ involve តែងតែអញ្ជើញសហគមន៍ចូលរួមនៅក្នុងការតាក់តែងគោលនយោបាយការអនុវត្តហើយនឹងផ្ដល់ថវិកាសហគមន៍នៅក្នុងនេះដៃគូយើងសំខាន់គឺអង្គការខណ្ណាផងរៈផងដែលធ្វើការទទួលច្រើនទៅក្នុងការឆ្លើយតបហើយខាងជាតិរបស់យើងនេះយើងមាន policy រួមគ្នាគឺប្រយុទ្ធរួមគ្នាដើម្បីហើយ policy របស់យើងគោលនយោបាយរបស់យើងនេះតែងតែធ្វើបច្ចុប្បន្នភាពទៅតាមអ្វីដែលពិភពលោកមានពិភពលោកមានអីថ្មីយើងបច្ចុប្បន្នភាពទៅតាមទាំងការព្យាបាលទាំងការបង្ការឯកសារទាំងអស់ហើយក៏ slogan របស់ UNAIDS នៅក្នុងសារនេះថ្មីដែរគឺថា No thing about us without us ចឹងយើងក៏ត្រូវធ្វើចូលរួមជាមួយគ្នាដែលការឆ្លើយតបសហគមន៍ទៅមួយដើម្បីឈានទៅបញ្ចប់អេដបាទខ្ញុំសូមអរគុណចាសូមអរគុណណាស់ចំពោះការបកស្រាយយ៉ាងកក់ក្បាយហើយតែប្រហែលជាឯកនាំទីបន្លាញ់ជួយមានប្រសាសន៍ចាស់ដើម្បីបន្ថែមនៅក្នុងបញ្ហានេះទៀតពិភពលោកបានផ្ដល់កិត្តិយសបាទមកដល់ប្រទេសកម្ពុជាយើងដែលមានសម្ដេចនាយករដ្ឋមន្ត្រីលោកជាប្រធានជាធានអាជ្ញាធរអេដបាននឹងគិតក្នុងច្បាប់ថាលោកជាប្រធានហើយលោកបានបកគលទូនេតិឲ្យឋានៈដឹកនាំជាន់ខ្ពស់ធ្វើការងារនឹងហើយទន្ទឹមនឹងមានសម្ដេចគតិប្របណ្ឌិតក៏លោកជួយផងដែរពេលនោះគឺយើងឃើញថាការឆ្លើយតបនឹងការរៀបដាននៃជំងឺអេដរបស់យើងនេះគឺបានទទួលនៅពានរង្វាន់2ដូចនៅក្នុងឆ្នាំ2011ម្ដងហើយនៅក្នុងឆ្នាំ2017ម្ដងអញ្ចឹងមានន័យថាយើងជាប្រទេសមួយក្នុងប្រទេស10លើពិភពលោកបាទដែលបានទទួលពានរង្វាន់ពិភពលោកនឹងបាទអញ្ចឹងនេះគឺជាសមិទ្ធផលដែលថ្លៃថ្លាបំផុតសម្រាប់ប្រទេសយើងតាក់ទងទៅមួយវិធានបទហ្នឹងគឺសហគមន៍នឹងឯងគឺពេលណាដែលយើងអ្នកដែលរៀបចំគោលនយោបាយបាទឬក៏អ្នកដែលថែទាំហ្នឹងគាត់ស្ដាប់ការលំបាករបស់សហគមន៍ហើយប្រែប្រួលការលំបាករបស់សហគមន៍នឹងទៅជាទុកលំបាករបស់គាត់ហើយយកមកដោះស្រាយនោះយើងឃើញថានឹងមានការ
ดยท่าริจมรานให้ช่วยตะการหาท่าจุกจีในโครงการชลายตอบมังการเดินในชิงเอ็ดมาให้เนจิงื้อก็จังได้ยังเคยท่าเนจิงื้อคือกดไอสวายขณีกวดสวายโรคกรูซากวดไอในโครงสากุมนั้นบ่าดำไปกดมันตัวเสวานจังให้บานเจียปัจจุบันนี้คือตามตัวเลขบอกมันเชื่อมโดยจีบหยุดในชิงเอสายสบายการรูปนั้นคือยังมีนไปสับปมวยพิโรยในปีจีบุรุษต้องอ้อได้ประมาณท่ามีนตกมีโรคเอนั้นยังโรคเคยก่อนให้บ่าหายขนมไปสับปมวยพิโรยนั้นเนี่ยได้ยังโรคเคยหายบานตัวน้ำกายสับปมบุญพิโรยบ่าหายขนมเนี่ยได้ตัวน้ำบานตัวน้ำหายนั้นคือมีนกำรัเมรุเอ็นนั่นกำรัดตีบผมพอดบางจังเทคือแต่ต้องอ้อสัตว์ตีบต้องอ้อเราโหดเราแต่กายสับผมใบเพียวเลยแต่เหล่านี้ยังบานชุบเนี่ยเนี่ยได้ประยุทธ์จมูกนั่นจึงเอ็นในฟรอนไลน์ในสมองภูมิบกบางมันเนี่ยนู้ก็เราเคยกรมเอ็มเอสเอ็มฉลองเมรุเอ็นมารอยห้าสิบเนี่ยมารอยห้าสิบเนี่ยมาหายมันเนี่ยเทียดเราเคยเชียงมโรยเธอมันเนี่ยเทียดก็คือจิตมโรยเธอบาจังเทียดคือขณีก่อนนั้นสวัยโรขณีก่อนจังคือตีมวยยังเธอตัวสกอร์ก่อนตีปีคือยังเธอไอ้เก๋เธอยังเธอบังการสมัติอภิบาลก่อนไอ้ดมไอ้ก่อนเจ้สวัยโรเฮ้ยมันทำมาสวัยโรคือกาเปียขลุ่นก่อนบากาเปียในเนี่ยกรมมากรม MSM ครูนก่อนนั้นดำไปเอาพลาดโดกาประเพณีหายมวยเทียดติใบมวยเทียดคือสำคัญผ่องได้คือแต่เธอไม่จุยอบทอมมาก่อนดำไปเอาก่อนนั้นมีนทนทิ้นนั่งทัวการเงินนี่บ่าจังคือจุกใจบ่อยเยอะไอ้หนึ่งเป็นเลื่อนไปสับมวยนั่งไอ้ตอนกลางปรามนั่งดรามนะแต่อยู่เว่ยอยู่เว่ยนั่งกอดโจลหายยังตัวสกอลหายหายยังเลือกกำปูสมัติเพียบกอดหายยังความตรอกอดบ่าเตจีฮาวทา institutionalize มีในท่าดัตเตจีกาสถาบันมองสถาบันบ่อยยัง people มองดำไปนั้นกอดทัวการเงียบคบกลายชกโจลหอมองยังคือปีนั้นคือจวบยังไอหนึ่งบรรจบจึงนึกเอ็ดบานบางทีสองพ่อคนนะครูตาเหมือนนี่ก็จับอารมณ์แต่เดิมภาษาบางในทางครูตาวันนี้เย็นจะดาวอยู่ไปจนแล้วก็ได้สังคมกันได้เลยอยู่ไปจนแต่ตุ่มแปงสาวหรือใส่ระบายเยอะนะใบนักนงการบรรทอดักนอนสักกรมติดติดจำพวกปัญหาในได้ท่าตาตัวสนะระบายคางลูกชมร้านคางองค์การคณะตายโยเคยท่ากำรัดในการตัวสกอลปีสักการณ์อุปโภคเพียบจับใบนาคากรเทาระบบกรมประชมนสากรมรองครูนั้นโดยได้ลองเตรียมพนาบันเลือกลางนั้นถ้าตายงลกสังเกตเคยยังไม่ได้ในครองปฏิบัติการไปเชียร์เยอะนี่จ้าจำจำบานทายังมีบรรดาหยับตุกมีโรคเอชนำปีปอนปีปอนใบคือสำหรับโจรวมนเปย์ได้ยืนสถานสถานเพียบในการริบัติลือปีจุนตูเตยปนใจจับปีเปย์นุ่มเมาคือสกามเพียบในการริบัติมีการปลาโดตัวเลือกกรมประชมมุกปูมีนสตรีทุกการขนมสีวากรมซานบรอสไลน์เพจโดยคณีกรมเนี่ยบุกไลน์เพจหนึ่งกรมเนี่ยปราถนำกลืนเยียนนี้คือบรรดาในกรมนี้บานจับดาวการหลังคือขนมนั้นคือมีนบรรดาจับมุกในชนามปีปอนผมมุ้ยคอยมาเตี้ยมีนบรรดาสตรีบาทุกการรวมคณีคือต่างอ้อนี่เจียปัจจัยการมุ้ยได้บังก้อไอ้พวกวัดบานดาวตูนิตีบันไทม์ได้โจรวมได้ซาแต่สถานเพียบในปัญหาเอ็ดไม่มีการปรับโดเชื่อมความเลือกที่หอมมุ่ยเตี้ยเชื่อมมือตะลือระบายการชนำปีปอนเผยใบนี้เตรมดับขายบายยังเกิดปีขายมวยดอลขายดอบนี้องค์การสังคมซีเวลได้ทวีการขนมริตินีขายสรบเชียงมาเผยปลายขายบายมีองค์การระหนึ่งองค์การคณะได้ทวีนี้กรมการดักน้อมบอกเชื่อมโดนเจียประโยชน์หนึ่งจึงเอ็ดสาสบายในการบรรลุนี้ยังบานทวีการอบรมหนึ่งบานจูบกรมเนี่ยได้เชียกรมโกดาวเชียกรมประชมมกได้ทวีได้บรรดาผู้กวาดนั่งมีนจิตดับมือเนี่ยผมบุญมือผมมวยปอนผมบุญรอยหาสับเปิลเนี่ยบาให้ขนมนั่งคือตามอย่างการเงินนี้ได้ยังบานมีนการช่วยปีบรรดาได้เชียกรมเนี่ยอบรมตัวในตามสากลในดำเตรียมลาปลาเปียไม่ท้าเชียฟรอนไลเนอร์
คือจะเนี่ยตัวที่มวยสากลคือในทีนี้ก็ยังมีบรรดาอย่างยังเชิงมาได้มีสายสปลายเนี่ยบางเชิงโจรวมบางสตัจเจสกรรมจุนเพื่อการตัวนี้ยังบานแข็งไปยังบานอบรมเชียงผมบุญเมินเนี่ยบางจะกรมโคดาวถึงใบประเภทนั้นคือยังบานช่วยผู้กอดดังสถานพิบบกอดนั้นเชียงมาป้อนผมใบย่อยสายสปลายเนี่ยนี่คือเชียงชั้นน้ำปีป้อนใบใบเชียงบัดสันเชียยังเหมือนมีนการโจรวมปีบรรดาสากลนิติมันนึกมาป้อนผมใบย่อยสายสบายเนี่ยได้มีตุกมีโรคเอ็ดนี่อดดังสถานตัวตัวนายเองจังเราครั้งนี้แต่ขโมยจิมกินมีมีนอยู่บ่อยยังไม่ได้ในการรวมจำนายดังท่าปอนปอนนันตินิสกอลอัตเตอร์จิบิทเทกรมเนี่ยสลายเพดุขี้เนื้อบาสันจึงยังกระเล็กเตมเออร์ในดัตตการยังเคยท่าการเรื่องอ่านคือมีนคือมีการเรื่องอ่านคลังเหมือนเต้นปีสำนักครัวซาสังกุมเป็นคลังเราไปได้ยังการมาจี LGBT community ยังตระบันการเรื่องอ่างปีครัวซาได้กวาดอ่านอย่างดังยังใจปิดเตะไอ้จังเตอร์จีบเซ็ตคือสังคมได้มาดองใต้เลยขนมเป้ไปจับบอลนี้ยังกูแต่เอาคนแต่ดาวดีกรอไทยบ้านโดยขี้ได้กวาดแต่งแต่ขัดคำปรังปรายเลือกตัวในมีในทางกวาดแต่งแต่สุขคอหนึ่งคอมเตอร์แต่ดาวกรม LGBT เอาปุ๋ยยังมีนสัตว์สไลเพียบหันหนึ่งมีนเพียบสมาร์ทในขนมเป้ไปจับบอลจังการเรื่องอ่านในเป้ไปจับบอลคือตระบันกัดบันทอยบันชราล้อภาษาบันชราหายการอ่านเนื้อมีนติดตัวใต้เป็นน้องในปัจจุบันครับยังกระไรเติมเมื่อเนี่ยได้กวาดชีเนี่ยได้กวาดมีตกเมโรเอฟวิ้งในครั้งปัจจุบันนี้คือเดซาตาริรอดริรอดทับิบ้ากวาดบานปัจจัยปอร์มีนอัมพีกาโยดังแต่ทางหนึ่งสกเพียบบรรโตปุ้ยหรือแต่ทางหนึ่งเมโรเอฟนั่นคือทัวร์ปัจจัยจนโยดังจังหาการอ่านก็ตระบันการบรรทอยโดยขี้ได้ในครั้งปัจจุบันแต่ทางเติมนั่นเนี่ยได้กวาดมีตกเมโรเอฟបាទសូមអរគុណលោកទីចាសូមអរគុណមួយជីមីដែលបានបដិបញ្ចេញនៅទស្សនៈនេះហើយខ្ញុំជឿថាប្រហែលជាលោកប៉ូលីនអាចនឹងមានយោបល់បន្ថែមទៀតដែរនៅលើបញ្ហានេះចាបាទអរគុណច្រើនលោកជំទាវតកតងជាមួយនឹងការទទួលស្គាល់និងការចូលរួមរបស់សហគមន៍ជាទូទៅនៅក្នុងកម្មវិធីគឺយើងមានរៀបចំជាផែនការយុទ្ធសាស្ត្រក៏ដូចជា standard operating procedure គឺនិយាមបែបបាត់ក៏ដូចជាគោលការណ៍អនុវត្តអីជាដើមគឺយើងតែងតែផ្ដល់ឱកាសឲ្យតំណាងបណ្ដាញគាត់ចូលរួមបើសិនជាយើងពិនិត្យមើលទៅបុគ្គលិកដែលគាត់ធ្វើការជួមុខរបស់អង្គការសង្គមស៊ីវិលនៅក្រុមអង្គការខាណាក្ដីនៅក្រុមអង្គការរៈក្ដីគឺភាគច្រើនគាត់ចេញពីសហគមន៍អញ្ចឹងក្រុមបរិះដែលជាអ្នកដែលរួមភេទជាមួយបរិះឬក៏បុគ្គលដែលគាត់ធ្វើការនៅគ្រឹះស្ថានកសាន្តហ្នឹងក៏ដូចជាស្ត្រីផ្លែងពេទ្យហើយនិងអ្នកប្រើប្រាស់គ្រឿងញៀនហ្នឹងគឺគាត់ជាអ្នកដែលចោះជួបហើយនឹងផ្ដល់សេវាឲ្យអ្នកក្រុមសហគមន៍របស់គាត់តែម្ដងអញ្ចឹងទាំងការអប់រំក៏ដូចជាការផ្ដល់ការធ្វើតេស្តរោគមេរោគអេដអីជាដើមគឺផ្ដល់ដោយចេញពីក្រុមសហគមន៍បាទហើយមិនត្រឹមតែការអនុវត្តការងារទេយើងឃើញថាឥឡូវគាត់ចូលរួមនៅក្នុងការតាមដាននិងការវាយតម្លៃពីគុណភាពនិងប្រសិទ្ធភាពនៃសេវាអញ្ចឹងថ្មីថ្មីនេះគឺបណ្ដាញនៅក្នុងនេះគឺមានតំណាងបណ្ដាញចូលរួមដែរគឺគាត់បានអនុវត្តនៅកម្មវិធីតាមដានដែលដឹកនាំដោយសហគមន៍អញ្ចឹងក្នុងគោលបំណងដើម្បីធ្វើយ៉ាងម៉េចផ្ដល់ព័ត៌មានត្រឡប់ពីគុណភាពនៃសេវាដែលសហគមន៍ទទួលបានថាតើគុណភាពសេវាហ្នឹងមានគុណភាពយ៉ាងណាហើយគួរកែសម្រួលយ៉ាងណាដើម្បីឲ្យមានប្រសិទ្ធភាពហើយនឹងប្រសិទ្ធផលជាមុនអញ្ចឹងក្នុងគោលបំណងទាំងអស់ហ្នឹងគឺដើម្បីអីដើម្បីរុញឈ្មោះប្រទេសកម្ពុជាដើម្បីឲ្យយើងសម្រេចបាននៅគោលដៅចុងក្រោយដែលយើងកំណត់បញ្ចប់ការរីករាលដាលនៃមេរោគអេដហ្នឹងជាការគម្រោងឲ្យសុខភាពសាធារណៈនៅត្រឹមឆ្នាំ2025ហើយបើសិនជាយើងក៏លើកមើលខ្ញុំយកស្របទៅលើសមិទ្ធផលនៃប្រទេសកម្ពុជាទទួលបានកន្លងមកហ្នឹងគឺជោគជ័យធំមែនតើបើសិនជាយើងប្រៀបធៀបជាមួយនឹងប្រទេសផ្សេងៗនៅក្នុងតំបន់អាស៊ីប៉ាស៊ីហ្វិកយើងស្ថិតនៅក្នុងចំណោមប្រទេសលំដាប់ទី1អញ្ចឹងបើសិនជាយើងមើលតកតងជាមួយនឹងការកាត់បន្ថយការឆ្លងថ្មីបើសិនប្រៀបធៀបក្នុងទស្សវត្សចុងក្រោយពីឆ្នាំ2010មកដល់2022នេះយើងកាត់បន្ថយ 33% កាត់បន្ថយការឆ្លងថ្មីហើយបើករណីស្លាប់យើងកាត់បន្ថយ 30% ហើយបើសិនជាយើងមើលគោលដៅ90 90 90គោលដៅសកលគេកំណត់ថាប្រទេសទាំងអស់ត្រូវសម្រេចឲ្យបាននៅត្រឹមឆ្នាំ2020ប៉ុន្តែដោយឡែកប្រទេសកម្ពុជាក្នុងចំណោមតែ7ប្រទេសឯទូទាំងពិភពលោកយើងជាប្រទេសមួយដែលសម្រេចបានតាំងពីឆ្នាំ2017បាទហើយបើសិនបើយើងមើលទៅលើការគ្រប់លំដាប់នៃអត្រាព្យាបាលប្រទេសកម្ពុជានៅក្នុងលំដាប់ទី1
ในขนมบดาประเทศต่างหลายในประจำหลังวันอาศัยปาซิฟิกจึงยังพยายามโจมตีต่างอ่อนนั้นมันการล้างได้ไอเองที่คือตีมุ้ยการปฏิญญาจัดระบบรีดธาติบาบาให้หนึ่งตีปีคือยืงตัวตัวยกได้เอาไว้ได้ชี้การใช้ประเด็นฉันเอาแต่ไอ้ปัทไม้คือยังจับอยู่ฉันเตะตรงจมูกหนังบัดอันตรากรมทําไมเรื่องการพัดนําบังกาเสวาปรับไอ้นี่คือยังโยมาอนุวัติบ่าพัดพัดดาวประชาชนได้เหมือนกับทวิกาติดบ่าให้แตะตรงจมูกหนังการทวยเตะโรคเมโรคเอทไอ้มันทําตายังแต่ทวยเตะตามระยะจองบริบได้ในក្នុងสังคมไม่หรือก็ในกลายพัดเสวาแล้วมีการทวยเตะได้ខ្លួនឯងទៀតฉันยังเคยท่าครบการชนายประดิษฐ์ว่าบัตรอันตรากรมทำไมทำไมคือประเทศกัมพูชายืนตัวยกให้โยมอันวัดให้สำคัญจริงเกี่ยวกับคือการโจรวงบัตรสากลยังไงคือสากลก็ดังท่าตากระไรนะได้สากลเตยก้ากระไรนะได้ตัวโรคดากรมสากลให้พัดดาวสิวะเอาซ้ำสลบในตามเอาไว้ได้ชีดำเนินการบัตรสากลจึงยังเคยท่าสัตว์มีนจักรรวมจำนายมวยดอตลุ่มตะเลียบบัตรสากลสลบจำนวนองค์การปัญญาจัดบัตรเรียนรัฐบาลให้องค์การโจรวงบัตรได้กู้เซมเซนแต่งได้กู้อัปวัตโดยที่องค์การสังคมสิบเอ็ดเซมเซนเมื่อไอประเทศกัมพูชียื่นตัวบานจุกใจให้การโจรวงบัตรรัฐบาลมันตับในสกัดบัตรดีไซมันแม่นสกาปิบาเซมเซนจิตจึงกระทรวงแปะปอนเซมเซนได้กวาดอาโจรวมจุ่มในโดยกระทรวงอบรมกระทรวงแผนกาได้กวาดช่วยสำหรับสำรู้แตะตรงจุ่มวยหนึ่งบัตรกาความเปียสังคมหรือปันสามทอบานจังเมียนเลขาติกาอาแกเลขาติกาความเปียสังคมไม่จะดันคือโลกช่วยในโครงการเธออย่างไม่ช่วยดานเลยตกเมโรเพชรหนึ่งกรมประชงบานบานขอบคุณนะจมพัวกาบางไฮเลยองปีเอาไว้ได้เจอกตาจบใจนึงสมัติพอลกับปริญญาจักรกรรมปิจิสำหรับบ้านกูไอโมตนะทายเชียนในขนมปีนี้จองชีวิตโอกาสดำไปจำเรียบจูนบองโอนรวมเฉียดยืงไอบ้านรำเล็กเคยท่าเอาไว้คลาดได้เจอสมัติพอลเล็กทโลระบบกรรมปิจิยืงในขนมการชลตอบตึงเมโรกเอ็ดนึงจึงเอ็ดในจ้าโดยสายโดยสายมีนยืงบ่มปิ้งอัตรีเก่านั้นคือการลำบากระบบสะกุ้มตระบาลตะตัวโยกตะดอลเนี่ยเดลดอลเสวะให้นั่งเนี่ยรีบจอมโกลโยบายจังคือการปรุงแปลงต่างอ่อนนี่ให้ได้ทั่วออยยืนบานตะตัวในจุกชีตะจ่าตะจองโครงการชายตอบการติดตามในจุดเอ็นนี่บ้างตันตำนั้นนี่มีนักตาไว้คลาติดนั้นจังสมโลกวิจิตรทุกการบอกสลายตีมวยการจุกใจบ่อยยังยัยคลายตั้งจมลอยตีมวยคือยังมีการโจรวมชายตอบเมโรเอ็ดนั่งสลบเขี่ยพร้อมเขี่ยสลบเขี่ยตั้งปีธนันโยบายปีธนากรมสะกรมเดบจะร้องครัวในการจมวยเมโรนั้นบ้างตีปียังมีผ่านการยุติศาสตร์บ้านล้อตึกดาวจะบ้านล้อมีนิยมแบบบดนักนองกาคอมโทรกาอนุวัตได้การฉลายตอบบ่อยเยอะนั่นคือมีเหล็กขนาดสตองดาให้มีเหล็กขนาดจีดบ่าตีใบคือยังมีย้อนกาสมรบสมรุ่นตามด้านในวัฒนพิบในการเงียบบ่อยเยอะตีปีตีใบคือยังมีทวิกาทวิกายังยมจังทับยังทวิกาต่างอ้อคือเราแต่มีทวิกาคอมโทรมีทนทิ้นยังทวิกาแล้วยังมีลมมอไอทวิกาบ้านบ้านยมโซมสังขารพนังบ้านสมกุลจันขนมเลยนี่โลกจำแรงขนมเนียมเจียองกาได้จบตอลนั่นแต่เมียนไปบัจจัยไทยนะจ๊ะมวยเทียบได้สำคัญได้ยมจองรุ่มเล็กในปีนี้คือลีดเดอร์ชิพหนึ่งโอเนอร์ชิพมาเพียบจีนเนี่ยดังน้อมหนึ่งเพียบจีมจักนักนองการรีสปอนนั่งยังเมียนการดังน้อมบีรัฐทวิบาลนั่งกระทาจีเละกันหนามวยได้บังฮายอยพุบโลกนี่ตัวสกอลยิงแดมดองได้ยังไงคอนโทรลยังไงกรุบกรองจึงยูเอสบ้านได้สร้างลีดเดอร์ชิพหนึ่งโอเนอร์ชิพยังไงได้กัมพูชีทเวอร์บาทบ่าจ้องใหญ่ไปเรื่องโคฟินันซิงกัมพูชีทเวอร์มุนเกย์บ่าทวิกาได้ลูกวิเชียนเมียนบังทายังเมียนเหมือนเชิญเมียนกัวซอมตอนแรกมาจากไหนนู้นแกไปลุยจุ่มนุ้ยคือลุยโคฟินันบ่าได้ไปรวมจุ่มไหนที่รับทำบ้านไอ้ยังบานจับพัดดามจุยเต็งทนำทุนเทียนมนุษย์ก็ยังดำไปโจลนั่งชี้จำนวนสำคัญแมนแดนรอบเตียงช่วยดอลบุกลึกยังหาบุกลึกได้เช่นแบบบุกลึกกิจสัญญาบุกลึกกิจสัญญามาจนนู่นเทียนสำหรับช่วยทุกการให้
จำนวนสำคัญได้ยงเคยมุ่งที่คือการปราบปรามปอร์มีนวิเชียรศักดิ์บากัมพูชีคือมุ่งหนึ่งทัวร์ไอ้คือยังมีปอร์มีนกรุบจงจรวยบานนี้เชียร์จำนวนสำคัญยงจองรวมจำนวนแบบสมบูรณ์ขอบคุณนะจำนวนจำนวนสำคัญสำคัญให้ทัพเพียบบอดไดน์อินโนเวชั่นเธอจับอารมณ์ติดดอกแข็งอยู่จนแต่มันดองจนลูกก็มีเมียนอยู่บ่อยังไม่ได้จ้าตามระยะการซับไซบอร์ดรอทับิบานะที่ชกยีตีมวยเดือดซาตาบานโจรวมไปอยู่จนนเปได้ดรอทับิบานบานซับไซเตอร์หายชกยีตีปีนู้คือนเปได้อยู่จนกอดโยดังอัมพีวิธีกาเปียครูนปีเมรุกเอ็ดก็โดยที่กาประประทนำจิตดำทนำมังยำมังกาตกมุนนั่งอันนั้นที่ชกยีตีปีหายชกยีตีเบยอยู่จนกอดเมียนสำเร็จจังเนื้อเปได้กอดโยดังอัมพีกาคาเปียเซ็งเซ็งกอดอันหนังปราปราเนื้ออัติโพลในสำเร็จบอกเนื้อเยื่อสับไซต์แต่การมัดเพื่อได้กอดดังเอากอดโยดังอัมพีกาคาเปียนั่งอันนั้นที่ชกใจติใบได้ยมกระทายมอาโจรมปัทไทยไปเลยนักบานออกคนดับใบบานการแต่ฉบับในขนมกาโยดังอัมพีสถานเพียบนังกาโจรมภายเชียประโกจูนโลกวิจิดับใบนังปังไฮจูนรับปัจจุบันเพียบในปัญหาเอ็ดในการไปเชียร์เยอะนึกยังไม่คลาดเป็นเลยจ้ายมส้มคนลูกชุดเดียวน้องสมดุลนี่ตามปัจจัยมันทั่วจุกใจฉลาดหายตาปัจจุบันนี่การไปเชียร์เยอะมาบินปัญหาประชมไอ้คลาดจังปัญหาประชมจมบองบ่อยยังได้ยังดังต่างออกนี้คือทั่วไม่ไอ้ก้าวสับปรำตีมวยนั่งหลังปัจจุบันมวยหลังแต่ก้าวสับหรือก็ก้าวปรำจังดับใบสมรจิตดาวดังบ้านลูกตราแต่ตราฉลองทำไมนั่งเวียนในกรอมใบรอยปีรอยห้าหรือก็กรอมปรามรอยให้ไปประชามโชว์มวยเทียบเลิกปีจมือสมัยนั้นยังก็เวียนเพียบส้วมจมวยนั้นจมือโกโนเรปมาปมาทนำนั้นยังเวียนตราเพียบส้วมทนำปมาทอมดานั้นยังปราตามรูปปมบอลเพียบบาลทอมดาได้เยอะเพียบบาลนั้นอัดเชียเต้แต่ปังการโดนนั้นโหดดับบอดส์นั้นก็พนายมวยในคาส้วมจมวยนั้นปมาบ่าจำเงือบผมไปตักบายบ่านั่งหายปัญหามวยเทียดการ behavior บอกกรมประชมมกยังสองไงนี่คือมีการรวมเพศพ้องปราสาชิตเยียนพองได้ยังปราปีธาแคมป์ใส่ขนมน้อยหายนั่งมีการปรับปรุงเจียกรมเทียดได้ behavior นั่งหนึ่งประชมครั้งขนมจีบใส่ขนมจะนำบล็อกไว้ขมายนั่งบ่าทำไมไอ้กอดโจรวมหายตบสกัดการนั่งบัตรทเวยมนักตรวจประกาศต่างออกคะแนนนักเจ็บปัญหาผู้ชมมุ้ยนักน้องปฏิกรรมปีเชียร์ยังให้ยังก็ตรวจแต่ทเวกาบังการกาตบสกัดอบรมตะเลกาหรืออ่างหนึ่งกาหมักงี้ยังบางทเวจราหายกำรัดหรืออ่างน้องกำรัดสังคมกำรัดไอ้ยังเบอร์เต้ฮะโดยจิตธรรมดาก็ปัตตายกำรัดหรืออ่างโดยโอนชีมีบานเลิกล้างคือกำรัดหรืออ่างจังปีครูนไอ้เกี่ยวกับ internal stigma ดังต่างออกคะแนนปอบาทเวไอ้เรื่องปัญหาประชมมวยเทียดคือคางมาเชียมโดนชีดดามีนบานสหการจมวยคางกัมพีมีดานันติรุกดามีนการกรองการดักนอมกระสุนสขาบ้านกะบาลกระหอบได้คือขนมกาเชียนตะลบบมบัดการจำลองทำไมเมโรกเอ็ดนั่งเมโรกสไฟปีมาได้ตะโกนเมโรกเอ็ดเมโรกสไฟพ้องเมโรกเอปติดเบย์พ้องขนมกันนกคือบานตะตัวกาอนุมัติแผนการยุทธศาสตร์ปีกระทรวงไทยปัจจัยมาตอลและตาทำไมนี่ยังตอบแต่บานอัตราฉลองเราแต่ผมบวนจนบวนเพื่อรอยช่องช็อกปีใบเลยได้ประมาณชนะมดก็ปัจจัยยังตราเทอร์การเงินนักต่อติดดับใบกัดปัทอยการจับลองไม่รกเอ็ดไม่รกสมัยพิมพ์ได้ตะโกนนักมาได้ซาธาการดอกสไลม์ปีปัญหาประชมนี่ให้ก็เปียปอนแต่นึงไว้ได้ยังเกิดกูจะมุกยิ่งจองสมยบบอระบอฮัลโหลโปลินถ้าตาเมียนเอาไว้ใจลำเลยสำหรับเราองกัจจิเพศาระบอยเยอะสดายังปีปัญหาในจ้าพยมกระทาจมนอตีมวยได้สำคัญคือการพัฒนาจัดในนโยบายแต่กรุบพนักกรุบอีสายให้กรุบกำรัดบางจังถือเมียนการเจ้ารวมต่างอ้อมบันไตในขณะจีเต้แต่ขณะในกลางจีก็โดยเชียร์ในกำรัดสะกุ้มดำใบเฟย์อย่างมัดยืนทวีการรวมเครียดดำใบดอสไลน์ในปัญหาได้ยืนชูประแตนั้นจมนอตีปีคือแต่ตรงจมวยนั้นปัตตาให้นั่งปุ่งริกเนอร์เอาไว้ในยืมบานทัวร์กระลองม้าตั้งเซวาบังกาก็โดยเชี่ยกาเรากระโดดกันในดับใบช่วยเอาเนี่ยได้ปตกเมโรเอตั้งกวาดดังปีสถานอภิบปตกเมโรเอตบอกล้วนจำนวนที่ใบคือจะตรงจมวยนั่งปฏิยากะอำนาจพาวเซนเซนยื่นขึ้นท่า
ตึกกาจุกใจนขนมกาปลาสีวาก็ฉลาดกาฉลาดตอบตนมีโรคเอดกับหลอดม้ามันตะเลือกาปลาสีวาแต่กู้ยึดถือเพื่ออย่างไม่ปุ่งรีในปัจจัยการอำนาจพลเซนเซแต่ตรงจมูกนังกาดอสไลน์ในปัญหาวิสมาพิบเซนเซหรือกรณ์แดงเซนเซขนมนู้รวมแดงกาแม่เงยนังกาหรืออ่างไดชีกัตตาเรียแรงบกโกลได้กวาดประชมกหรือก็กวาดตกในโรคเอดนั้นมันเอากวาดในตัวเสวาให้จำนวนตีบูดคือปุ่งเริ่มให้น้องปุ่งริกาโจรวมกับภาษากลุ่มให้จำนวนจงกระไรจำนวนตีพรำสำคัญนิกระทาสำคัญในซาปาริบัตในขนมปฏิเยื่อมันทาแต่ปฏิกรรมปิจิตรปฏิปฏิเซนเซมือฉนวนเตี้ยคือทาวิกาฉนวยปีขังกลายนั้นเป็นการถอยโจฉันดำใบอันเป็นเนียนมินรันตราเพียบอะไรยังเลิกล้างกิจโจกใจเดี๋ยวยังตะตูระบาลให้เอาไว้เดี๋ยวยังถ่ายเทวดาหมกเทียดดำใบเธออย่างน่ารนฉลานอาจมเฮียนจงกราวเดี๋ยวยังเชียนตะดาโกดาวเนี่ยอ่านตะตูโจกใจยังถ่ายเทวดาอย่างไม่อันมินดีรันตราเพียบในกาวินิโยฉันกาวินิโยในเปได้เมนกาวินิโยปีขังใครเมนกาและจ๊อเธออย่างไม่ไอ้เมียนกาโจรวมกาวินิยกปิดน้องสลบไอ้บานชราจังน้องการวมจำนายเธออย่างไม่ไอ้เมียนหรือรันตราเพียบในบัดอันตราคุกได้ยืมบานเพื่อกระลอม้าให้ดำใบปัดต่อกาปีในสมบัติพาร์เลยยืมแต่ตัวบานนั้นกับไอ้เวียดดาวทอยมาไว้ให้เธอไม่ปัดต่อจำเฮียนดำใบสมบัติบานโกดายจงกล่าวบ่าให้นิรันตราเพียบนั้นโจรวมแจงนิรันดร์เพียบนังสกรรมมาเพียบเซ็งๆได้โจรวมได้สหกรมได้จังบรรทายในขนมกลายปลาสีวาเต้บรรทายบัดอันตรากรมเซ็งๆได้ดักนอมได้สหกรมจังยื่นคืนทางการบิดทีบังกากาฉลองมีโรคเอดอบรมบังกาปัจจุบันก็โดยจากการทวีเตโรมีโรคเอดคือดักนอมได้สหกรมทวีการในขนมสหกรมได้อังกาได้ดักนอมได้สหกรมจังนิรันดร์เพียบบรรทายนิรันดร์เพียบแต่ในขนมกลายปลาสีวาที่เป็นแต่ครบสีวาแต่งอ๋อได้ยื่นกระทาเบียนกาจับบัตรในขนมกาตบสกัดการีเดียดาหนึ่งเชียนชูเตโรกาสำหรับบ้านนกูได้จงคร้อยได้ยื่นกระทาบรรจับกาฉลองเรียดาในเมโรเอ็ดนั้นเชียร์กากลุ่มเรียมกลุ่มไฮสกีบซาเทนะนั้นได้ตรำปีปอนมาภัยปรำโดยเวียคมินขังดามเลือกล้างปฏิกรรมปิจิยื่นยื่นเบียนมหาจตาในปีพบโลกการพัฒนาจัดนี้ทำชนามปีปอนสามสับแต่ยังทางการติดเชื้อโดยสายยังเบอร์บานเอาให้ยังความทั้งไม่มหัศจรรย์ติดตั้งไอ้ดักโกดายนั้นไอ้ปรามชนะบนกากรมนาบ่าปัจจัยยังดังปรังรนไปตามสมัติเพียบต่างอ่อนนี้จะรวมต่างอ่อนนี้ดำใบเบอร์อย่างนั้นเอายังเชียร์ปฏิมวยน้องจุ่มน้ำปฏิดำบ่งได้ยังอาจเลือกตรงใจให้ประกาศหายังปัจจัยอาจเบอร์บานบ่าอ่อนจะอ่อนใช่แล้วนะให้น้องเนียมเจียยุบจุนกราวปิบานเรือประสาโลกโปเลนต้าเมียนหายทางกาโจรวมกับกาเกตกูปิกาโจรวมนังกาปัญญาชัดยังไม่ได้ยะมวยนั้นคือแต่ตั้งแต่นั้นกายดมเรย์ในปปอนซิสเต็มเอาการไทยออกภาษาหายจุดในทีปีคือคอมมิตเมนต์ปีกรมยุบจุนยังตัวท่าตาอยู่จนบ่อยเยอะเมียนคอมมิตเมนต์ปัญญาเมียนการตั้งจัดปัญญาในขนมโจรวมโจรวมจมวันนั้นริกรอดทับิบ้านในขนมการลบบ่มบ้านในเมโรกเอ็ดในขนมปฏิกรรมเชียร์ได้ริกรอดทับิบ้านโลกบ้านกําหนดในขนมชั้นกําหนดน้ำมุ้ยโดยจุดขนมชั้นพิพากษาพยายามจังในขนมนี้เงี่ยมาโลกชำระเป็นการตาในขนมเดียมเชียร์องค์การสังคมสิวเยื่อตาเยื่อหนึ่งโจรวมอย่างโดยในคลาสเตียร์จ้ะออกกันลุยเดียวช่อมสมประทายมันเลยกิมมี่แต่การโจรวมบ่อยุบจุดมันสำคัญนะน้องกาตีมุ้ยยืมเงินบันไดบ่อยืมยังไงปลาปลาบันไดนี้ดำไปอบรมบันต่อแก่ปีนั้นคืออยู่ไปจนเงินและคณะสมาร์ทน้องกาปลาปัจจัยวิจิตรไอ้เชิงกาปลาปปอนบันไดสังคมเซ็งๆปัจจัยวิจิตรเซ็งๆจีจำนายจุยในขนมกาซับสายโปรเงินนั้นเอาเงินและคณะพอลพอลางเวงพอลพอลางเวงดิจิทัลดังท่าตาเสวานได้เงินเนี่ยแต่การพิธีบานเรียบจอมนั่นคือมีและคณะชราลเมนเตนปีค้างเนี่ยรอสิวะเตรียมด้วยจอหายปัญญาเนื้อลายแต่ค้างอยู่จุดเนี่ยครมเนี่ยแต่ตัวพอลเนี่ยแต่ครูนบานเตรียมนั่งตัวย่อสิวานั่งหายในมาไทม์เลยนั่นคือการโจรวมปีเอาปุ๊บมาได้แต่เลือกตึกจัดกวาดดำไปอยู่จุดนั่นคือท่าเฮียนมาตัวย่อสิวะไอเชียวใช้อยู่จุดได้ทัดน้องครมประชมบกปูคือครมเนี่ยสลายเพลิดเพลินนี่ไอจังการงี้อบรมตะบุกคือเจ้าการงี้อบรมแต่เจ้าการงี้ตะเพียบต
ียงองค์การสังคมสิเวลเตียงบรรดาอยู่จุนดำเนินการรวมเพียสหการจมวยในรัฐบาลได้จีเนปดอลสวาฟตอลเนี่ยทเวกูลโยบายให้นั่งเนี่ยได้จีเนปดักนอมกอมตัวในใจกติกิคางยูเอ็นนั่งพาจีจำนวนเตรมอบจูนไอดอมอนุปทีแต่ยาทอเอ็ดไว้หายโปรตีนมุ้ยเปียปอนแต่นั่งไปยาประชอมให้นั่งตีปีจังตื่นได้แต่หมกนั่งจุดตาสาระบอยเยอะยังไม่คลาโปรทานนักนองดาวคายดับปีนี้ให้จีเรียงรอชนะมายาทอเอ็ดตายตายไปจมทเวการบกสรบการเงียประจำชนะพ่อเธอสอนบาทประจำชนะพ่อจังตาในครั้งนี้การดอสไลปัญหาประชอมให้นักตึกได้ยุติศาสตร์อย่างโดยได้ครั้งนั้นคือตาส่งจึงเรียบจูนดาบใบบองประโอนยื่นบานเชียวเฉียบจ้าออกคนหนุ่มเตี้ยยื่นสรบทายื่นบานจุกจีมาจากไหนทอมไฮบ่าปัจจัยยื่นดาบีนการประชอมมาจากนู่นบ่าโอที่ฮอตเตอร์จะยื่นจ้องอ้อยการจำลองทำไมยื่นทะเลปีมาโรมาปอนบุญโรยนั้นมาถมใบโรยขนมมุชนามจังบาบานั่นก็คือยังจีจำนาวก็ยังบาหายมุทิตยังจ้องอิทาเอาไว้ในกระทรวงสุขาบาหยาทอยจีบหยุดจึงคือเอไม่เช็คมันโดนนั่งหรือก็อวนสุขาบาต้องอ่อนนั่งกอดช่วยกอมถอนอิบานนั่งแต่ละโอยังได้เราได้จะได้ติปีให้จะได้ติใบคือเรื่องเทนีนิรันดรพีบาการเทนีนิรันดรพีนั่นคือสำคัญเหมือนแต่บาคือเธอไม่ได้ได้กูอาภิวัตกิเจตท้อยให้ตายจึงมีนเทนีในรันระเพียบใหม่บ่านั่นคือสถานระเพียบระบบบ่อยืงบ่าให้มันทางดามก็ยืงบางกำหนดได้ท่าการโจรมบ่อสะกุ้มจำใบจังถือตายืงยืงโยตินในไอ้ได้ใบเธอการจมูกสะกุ้มบ่าจังเทคือสหกุมได้ยื่นยีนึกไปจุบันนี้คือยื่นถือเธอการสหกุมเฉียบมุ้ยนั่งกรมบรอรูปเพื่อนบรอบ่าจังคือทายยื่นถือเธอการไม่เอาอุ้งมีนจะมุ้ยกอดบ่าจังบ่าให้ได้ระเบียบบอกเธอการนั่นคือทายตีมุ้ยคือตัวสกอร์กอดตีปีคือเลิกกับปูสมัติเพียบกอดให้ตีใบคือรอทนเทียนดำใบกอดนั่งแต่รอคนกอดบ้านจังเทคือต้องอ๋อนี่คือเจจุ่มน้อยได้สำคัญสำเนียงดำไปตลอดโนวอนเลฟบีฮายบ่าเยื่อบานรีบจอมเธอเจอวอลิเดชันบ่าคือสุโภลพีบแผงการยุทธศาสตร์เจียดเลือกตีประมุยบ่าขนมนุ่มเมียนแผงยุทธศาสตร์จำนวนบุ้นตีมุ้ยคือบังกาไทยต้มตีปีคือฮาวทาเซบาสังกุ้มให้ตีเบย์คือกากอซางสมัติพีบบ่าขนมนุ้งคือเมียนแตงสหกรมผ่องได้บ่าจะพูดถึงมกเทียดคือยื่นเมียนออกกาติดนะบ่าปีผู้เกบานในตัวทาโปรซันบ่ายื่นมันเธอกาในในเอาจิตสนัดหรือก็ยื่นโดยทางมันกอมโตรดอกกรมไปอยู่กับเวหรือกับกรมประชาบุกนั้นคือยื่นอายดังเมียนการฉลองระหุดอนตะจิตมาเมินเนี่ยเนาะขนมระยะการบำเพ็ญฉน้ำประเทศประเทศบางยังเธอการรวมคณีหายเบียนทนทินกรุบกร้อนคือทะเลจ่อลนเดินซอตับใบปอนมาสำหรับการดอสไลน์นี่นางจำปูตึกได้ตึมมกเตตาเวียคมินมันเนี่ยมันเนี่ยเมียนไอทาการเปลี่ยนนี่หรือว่าการประดับงานจัดส่งมาส่งจับประดามปีขโมยคางหยุดจนมนจ้าใช่เรื่องดำบงได้ครุกเนี่ยเติร์ดเวอร์คือ better education มีจำแนกดัง bring you many opportunity ประเด็นหลักการเนี่ยต้องออกนิทรรศน์เหมือนเดิมฉันต้องออกนิทรรศน์คำเรียนสั้นในประเด็นนี้ออกนี่มันจำแนกดังหายศึกษาสไปน์ยูลอัมพีปัญหาจิตใจในขนมประเทศบางยื่นกระโดดจีบพบโลกหายจีบเป็นเส้นนึกคือแตะตั้งถึงสกปรกเหมือนต่อเพื่อดูกรมเมโรกเอ็นหนึ่งหายจะหน่อยติบไว้คือการซับไซด์โดยสารแต่คนยื่นมีนสำเร็จฉันยื่นไอปลาปลาสำเร็จมุ่ยนั้นแต่การมนุษย์จะวิ่งคลุนหลายกว่าดอกเมียนสำเร็จโดยเยอะหายยังอับซับไซต์โตตอกเนียบานหายนี้จะจำนวนได้ขยมกระทาอาโจรวมจำนายขนมการลงบัตรเนปัญหาเซ็งเซ็งก็โดยเชียร์เมโรกเอในขนมปฏิกรรมเชียร์ในขนมชนะกำหนดนามุ้ยได้ริกรอดทับปีบาลบานหนึ่งกรงตุกโดยจะขนมชนะปีปอมอภัยปรามได้เยื่อบานเลิกลางปีขังดาวนี่ไอ้บาสมกุลจ้าออกกุลนะจะพบกันมัตเตอร์บอกมวยกิมมี่จังสมโลกจำรานสังคมทายุคจนต้องอ้อ
นึ่งบรรโตสวายยุลมีนจุ่มในดังกรุบกรอนปิปัญหาเอ็ดดังเอ็ดฉลองตามน้าปากกาคลุนอย่างไม่หายมวยเทียนปลาปลามัดเชียวบายบงกาแต่มีนรู้ใจเตียงสร้างเตียงปรับหายบรรดังแต่คลุนไอ้ซองไซถ้ามีนไอ้ยาบัดตุกไม่รู้เอ็ดชาบตัวเธอแท้ชาบตัวตัวโยกาเชียวบาลปวกานาบะยิงเชียวบาลกันเดินเลื่อนเวียดเพื่อเอาประสิทธิภาพในการเชียวบาลกันเดินล้อหายจงกร้อยคือกำฮับไม่รู้นั่งเวียดเทียบวิอดฉลองอันนี้เชี่ยจมน้อยจมคันผู้กาบเชี่ยบ้าก็เชี่ยจมไหนในกาบังกาได้จังบะเจงทือตังอบรมบังกาพ้องจมรุ่งเลือดติดเชื้อเอ็นเนี่ยได้ฉลองให้ตัวโยกาบเชี่ยบ้าพ้องยังตัวจุกใจยังว่าอันนี้เชี่ยจมน้อยทราบว่ายังบ้าคนจะรันนะให้จมปูซาคางอันชาดเว้นตายังไม่ได้จ้าอันตรากรมบ่ยังยังเฟิร์จราหน่อยปัตตาไว้ได้ยังจังเฟิร์ประตอนั้นคือกาพลับโดกาประพดกาอันตรากรมแต่ละ behavior chainจังมีเหตุยุ่งเช่นลำบากกัดโดกาประพรตนักบ้านยังกรันต์เอากัดดังสันดังท่าเอ็ดตอนออกเตะเอ็ดนั่นแต่ประชมเอ็ดเล็บทนำมาจะเวทไอ้จังจังคลำซาสำคัญคือยังต้องออกเรียตระกัดท่าอยู่ชวนจีบใส่อยู่ชวนเพราะพิมพ์บนก็อยู่ชวนได้อยู่ชวนเจ็บมนุษย์ไปยิ่งไปกรบย่างมั้ยกำลังพลกรรมก็คลังสกรรมเพียบพลาเพียบคลังจังบาลต่างอ้อนนั่งคือเราแต่เลยอยู่ชวนยังไงในประมาณใหญ่ๆกมอ้อยคลายกมอ้อยรื้ออังการได้เรื่องการได้เละตกนั้นเบียดเฟือเอาเยอะบารมทุ่นเชียงยึดบางจำหอจ้าส่งออกก่อนนะอาจารย์ส่งมาคางซาไปคางยูเอ็นเอสจนบอกโอรมจีดเยอะมั้งจ้าบ้าคนลงเตียงให้แตะตรงจมวยหนึ่งมาแตะจบาลจงไคร้นงเนียนจียูเอ็นเอสขยมส่งเอโก้เนี่ยไว้ได้จีซาขนาดระบบเวียคือมันคือเอายังแต่ตัวสกอลต่างออกนี้ถ้าเอ็ดอัตตอนบานบรรจับเตในขนมปฏิกรรมฟูจิไปตบแต่ยืนแต่ตัวบานโจกใจกับลองมาเม้นปันท้ายในใจชีกาปรวยบารมหายบัดซึ่งแต่ยืนเพลิดเพลินเวียนหนึ่งรีเรียดาลาเวงมาจังคือมวยชีซาได้สำคัญหายท่าตาทวงเม็ดดำใบกาปีนึกดอสไลด์ดอกปัญหาได้ยืนกำปองแต่เมียนนั้นคือเอาเยื่อได้เชี่ยจังเกียบกุลมันเนี้ยมันเนี้ยอีกครัวซาเตจิครัวซาสหกุ้มเชี่ยสถาบันอากาศธาปัญหาเอ็ดนึงเชี่ยปัญหาระบบคลุนบ่าบัดซึ่งเชี่ยมันเนี้ยมันเนี้ยอากาศธาเชี่ยปัญหาระบบคลุนเต้เยื่อหนึ่งโรคพลอยโรคปิธีซาดำใบรวมจุดไหนนอสราใหญ่ปัจจัยบัดซึ่งเชี่ยยังอัดกระทาจะปัญหาบอกครูนเต้จะปัญหาระบบแนบเซ็งยังจะบาดจะอัดขวาเลยจังจุ่มเฮียนตีมุ้ยคือถ่ายเธออย่างไม่เอาเจนปีบกุลมาเนี้ยมาเนี้ยประตัวมาเจนเชื่อสังคมครัวซ่าสหกุ้มสถาบันให้ดึงเชื่อตึงมุ้ยเอาโยนตึงอ๋อคณิตาเอ็ดจะปัญหาบอกยืนจังยืนถ่ายโจรวมดาสไลป่ะจังถ่ายยืนเธอตึงดาวเติมคณิตปียุทธศาสตร์ได้ยังถ่ายเธอดำใบประจับเอ็ดหายในเปย์จมูกนี้ยังถ่ายกัดหายเตรียมคล้วนรบวิธีศาสตร์ดำใบและซานในรันตราเพียบหนึ่งเจรเพียบในเอาไว้ได้ยังจะตัวบานกระลองมาบ้างสองคนนะหายในขนมนี้เป็นมนต์นังจับในขนมเปย์จับกับวิเพศศาสตร์ยังดำใบออกกาดำใบจูนแต่เราอยู่จนหลงดังส่วนมาโดนเวกมันก็เป็นแต่จะส่งบานซาอย่างคล้ายมวยจูนบองโอรมเจียนอังปีอัญญาโทเอ็ดฟังได้จ้าบ่าสมองคนรูปคนเดียวจะพูดซาจงกล่าวนี่คือตีบุ้ยคือยื่นตัวโยกซาบอกประเทศบอดบอกองการสัตว์จีจีได้ลุกบัญเจียท่าตูนิตีสำคัญบอกสหกุมบ่าเตะตรงจมูกหนึ่งประเทศบอดบอก World AIDS Day ทีวีภูมิโลกฉลามนี่คืออันยาทอจีนยุทธจริงๆเองนั่นคือส่งตัวช่วงคลำซานี่โยเตอร์อันวัดตัวคือถ่ายทีมุ้ยคือตัวสกอลกาโจร่วมบอสกุมหายทีปีคือซอนยาทากาช่วยเลือกกลุ่มผู้สมัครเพียบสกุลบาบันโตช่วยเลือกสมัครผู้สมัครเพียบสกุลทิศหายทีปีแซคือกรมยังพีเพิลดังตะมองบาហើយដែលចំណុចធំជាងគេបំផុតនោះគឺរឿងផ្ដល់ធនធានឈានទៅក្នុងឱកាសបញ្ចប់គឺខ្ញុំសូមអនុញ្ញាតដើម្បីពំនាំនៅសា
สปิเซอองปีสัมดักเกตเตปรดบนในฮอนไซน์ได้ชีอิสระชนชามนาจีดในเวติกาเพียบชินแดนน้อมนำบอลอาซีปาซิฟิกชลอยต่อเมโรเอจึงเอ็ดนังกาอภิวัตในกัมพูชีหายงาจูดบอลโอนรวมชีดเยอะนังเชปิเซอยู่บนเชิดแดนเมียนจำนวนประมวยจำนวนโดยต่อเตยตีมวยเราประกาศจะจะรวมตุกสกัดการเรียนด้านดังบรรจบจงมือเอ็นในชนามปีปอนมาภัยพรำได้ประกันชอบโกลกาสมะพิบดังปาริยาบันตีปีเราน้อมคณีอานุวัติวิธีซะมดออกรมมดบานเย็นมันหายขนงกาจะช่างไงปีเกลืองเย็นเพียบเพลิดเพลินเพลิดเพลิดได้จีฮานในภัยขปูในการชลอเมรุเอจงมือการมรุกเซมเซ็นังเตยขัดคอมรินโซไทยและซาสกพิบบริโภคอาหารอุปถัมภ์ละอ้อโดยเปียจ่าโปธาสระลันคลวนเอาสงวนจับไหนติบใบส่งบองโอนรวมจิตได้สร้างไซทับบ้านประชมนังเมโรเอ็ดตรวจไฟโรคเซวาปดอปรักษานังเพื่อเตะโรคเมโรเอ็ดในบ้านฉับบอมพอดตัวตัวบ้านการทายตรอมสกปรีบนังเตะปราถนามประชางเมโรเอ็ดในบ้านตรำเตยเตียงตอดนังจอบหลอดติบุญส่งสตรีมินไตปูเตปินต์นังไทยตอมเตปูจิมวยชมอบหรือกรุเปตอย่างฮาวิทนาอัยมันบุญดองมนสำราโกนนังตะตัวยกเซวาตบสกัดกาจำลองเมโรคเอสสวายนังทลามปีเซวาสุขาปิบาตีแปมโซบองโอนรวมจีดดังอ้อโจรวมเลือกตักเจ็ดนังมันเตอร์เรื่ออ้างหรือแม่เงยนับตกเมโรคเอสนังแน่จงือเอสลอยตีประมวยโซมอัมเปียนีดอกกรมบรารวมเพจจิมวยบรากรมเนี่ยบำพลายเพจกรมสตรีบำราเสวานในตามคริสตานสบายมนุษย์ปิงไว้ละเตยโจรวมขนมกาอาดวอดในวิทยาการบองกากาจำลองเมโรเอตบานตรมเตยดำใบสกปรีตัวคลุนนังดำใบตบสกัดกาจำลองทำไมนังเชียนเตยบรรจบจงเอตในชนามปีปอนไพปรามเอาบานสมรัยจุกเจยจานนี่คือเชื้อคลำซาซาลิกัดระบอบสับไหลกเตยประดับเด็ดบนอันใดหอนสายในขนมตีบรรจบนี่ยำส้มกระรบจุนปอสัมดาจอายัดดอมโลกอภิญญาเนี่ยอภิญญาแต่ก็นางบองโอนรวมชีดสมอบานประกอบแต่ดอยปุตตะโปบนประกาคืออายุวันนะสขาปุระกับใบเคลียงเคลียดลายจะสมออกก่อนสัมดาจตรงอายัดดอมโลกหลบใส่เนี่ยนิ่งกัญญาประยมตุรเตสเนกจนจิตติกรบนับเป็นนิกายปิเพศาสได้ปีสหกรมไต้มวยดักนอมจปูเตอร์บรรจับจมือเอ็ดดำใบโจรวมติเวียปิพบโลกประโยชน์หนึ่งจมือเอ็ดมวยธนูชนามปีปอนมาภัยใบบ้านมกดาติบรรจับได้กายปิเพศาในขนมไงนี่บานบัมพอเนตุเนติดอสำคัญนังกาโจรวมเชี่ยจารันเชี่ยมวยดอกบาสหกรมขนมกาดักนอมเชี่ยจปูเตอร์บรรจับเอ็ดจมวยริรัฐาภิบาลกัมพูชีนิ่งขยมสมกรบแถลงนกกลยางจีเรจเร่จมพัวกาตามดานเตสนารบโลกเนี่ยตั้งปิดดามเราหดดาจับยิงขยมรวมแต่งกรมการเงียเรียบจอมกันไปผิดสาสมอกลสมชมเรียบเรีย